హలో ఫ్రెండ్స్, వెల్కమ్ టు ద హెల్త్ వరల్డ్. ఈరోజు గురక సమస్య అంటే ఏంటి, దాన్ని నివారించుకోవడానికి మనం ఏం చేయాలి అనే విషయాల గురించి తెలుసుకుందాం. ఈ గురక సమస్యని మనం బ్రాడ్గా రెండు రకాలుగా డివైడ్ చేయొచ్చు. ఒకటి తాత్కాలికమైన గురక సమస్య, రెండు దీర్ఘకాలికమైన గురక సమస్య. ఈ తాత్కాలికమైన గురక సమస్య మనకు ఏదైనా సరే ఈ శ్వాసనాళంలో ఇబ్బంది ఏర్పడిందనుకోండి, ఈ ముక్కు నుండి గొంతు వరకు మధ్య ఉన్న ఈ శ్వాసనాళంలో మనకి తాత్కాలికమైన గురక సమస్య అనేది వస్తుంది. దీర్ఘకాలికమైన గురక సమస్య అనేది ఆక్సిజన్ కొరత వల్ల ఏర్పడుతుంది. ఈ రెండింటి గురించి మనం ఈరోజు వీడియోలో తెలుసుకుందాం. మనకు జనరల్గా జలుబు వల్ల మన శ్వాసనాళాలు మూసుకుపోతుంటాయి. ఆ జలుబు ఏదైతే ఉందో కంజెషన్, దానివల్ల ఈ శ్వాస తీసుకునే మార్గం చిన్నదవుతుంది. దానివల్ల కూడా మనకు గురక సమస్య అనేది తలెత్తుతుంటుంది. మనం వెల్లెలకు బ్యాక్ సైడ్, అప్పుడు మన శ్వాస నాళం చిన్నదవుతుంది. సహజ సిద్ధంగా మనం సైడ్ కి పడుకున్న దాంతో కంపేర్ చేస్తే అప్పుడు మనకు ఈ గురక సమస్య అనేది వస్తూ ఉంటుంది. జనరల్ గా మనం పిల్లల్లో దీన్ని అబ్జర్వ్ చేస్తూ ఉంటాం. గురక పెడుతున్నప్పుడు మనం ఇలా సైడ్ కి పనుకోబెట్టగానే వెంటనే గురక అనేది రాకుండా మానేస్తుంది. కాబట్టి ఈ బ్యాక్ సైడ్ పడుకోవడం కంటే కూడా సైడ్ కి పనుకోవడం చాలా ఉత్తమం. కొంతమందికి న్యాచురల్ గానే ఈ ఎయిర్ పాసేజ్ అనేది సన్నగా ఉంటుంది. అలాంటి వాళ్ళు సహజసిద్ధంగానే గురక అనేది వాళ్ళకి సమస్యగా మారుతుంది. చిన్న పిల్లల్లో ఎక్కువగా ట్రాన్సిల్స్ మనం అబ్జర్వ్ చేస్తూ ఉంటాం. ఈ ట్రాన్సిల్స్ మన గొంతు భాగంలో ఉబ్బినట్టు ఉంటాయన్నమాట. అవి ఉబ్బడం వల్ల ఏమవుతుందంటే ఆ శ్వాసం వెళ్లే మార్గం అనేది క్లోజ్ అవుతూ వస్తుంది, చిన్నదైపోతుంది. ఎప్పుడైతే మనం ఇన్ఫెక్షన్స్ కి గురవుతామో, అలర్జీస్ కి గురవుతామో, ఈ ట్రాన్సిల్స్ అనేవి ఉబ్బడం అనేది జరుగుతుంది. సో దాని ద్వారా కూడా ఈ శ్వాసనాళం చిన్నదవడం వల్ల గురక సమస్య అనేది తలెత్తుతుంటుంది. ఇక మేజర్ సమస్య స్లీప్ అప్నియా. ఈ స్లీప్ అప్నియా పెద్ద వాళ్ళల్లో మనం తరచుగా గమనిస్తూ ఉంటాం. వాళ్ళకు దీర్ఘకాలికంగా ఈ గురక సమస్య వాళ్ళని బాధిస్తూ ఉంటుంది. ఈ స్లీప్ అప్నియాలో టెంపరీగా చాలా సార్లు బ్రీతింగ్ అనేది ఆగిపోతుంది. కొంత టైం వరకు పాస్ ఇస్తుంది, తర్వాత మళ్ళీ బ్రీతింగ్ కంటిన్యూ అవుతూ ఉంటుంది. అంటే మన బ్రెయిన్ టెంపరీగా సిగ్నల్స్ పంపించడంలో ఫెయిల్ అవుతూ ఉంటుంది ఈ బ్రీతింగ్ కంట్రోల్ మజిల్స్ కి. సో దీనివల్ల మనకు స్లీప్ అప్నియా వస్తూ ఉంటుంది. సో దానివల్ల ఏం జరుగుతుంది అంటే ఈ మన బ్రెయిన్ కి 20% ఆక్సిజన్ అవసరం అవుతూ ఉంటుంది. బ్రెయిన్ నైట్ టైం కూడా నిద్రలో కూడా వర్క్ చేస్తూ ఉంటుంది. సో దానికి తగినంత ఆక్సిజన్ అందదు. అప్పుడు ఫోర్స్ఫుల్ గా ఎక్కువ ఆక్సిజన్ కోసం ఈ బ్రీతింగ్ మజిల్స్ శ్రమ పడాల్సి ఉంటుంది. ఆ టైంలో ఎక్కువ గురక అనేది వస్తూ ఉంటుంది. ఈ స్లీప్ అప్నియా ఎక్కువగా బీపీ ఉన్న వాళ్ళలో మనం అబ్జర్వ్ చేస్తూ ఉంటాం. బ్లడ్ ప్రెషర్ ఉన్న వాళ్ళు కావచ్చు, హార్ట్ డిసీజెస్, ఈ కార్డియో వాస్కులర్ డిసీజెస్ ఉన్న వాళ్ళకి మనం అబ్జర్వ్ చేస్తూ ఉంటాం. వాళ్ళు డే టైంలో తక్కువ అలర్ట్ గా ఉంటారు, ఎందుకంటే డీప్ స్లీప్ వాళ్ళకు పట్టదు. సో దీనివల్ల ఇంకా మిగతా ఎన్నో రకాలైనటువంటి హెల్త్ ఇష్యూస్ కూడా జనరేట్ అవుతూ ఉంటాయి. ఇప్పుడు మన చేతిలో ఉన్న పరిష్కారాల గురించి ఆలోచిద్దాం. ఈ గురక సమస్యను తగ్గించుకోవడంలో మొదటి నివారణ మార్గం జలుబు సమస్యను నివారించుకోవాలి. మనకు ఎప్పుడైతే జలుబు ఉంటుందో ఈ నాజిల్ కంజెషన్ కూడా ఎక్కువ అవుతుంది, శ్వాస వెళ్లే మార్గం కూడా చిన్నదవుతుంది. కాబట్టి ఏ అలర్జీతో అయితే జలుబు వస్తుందో దాన్ని టార్గెట్ చేసి మన ఇమ్యూనిటీని బూస్ట్ చేసుకోవడం ద్వారా జలుబుని తగ్గించుకోవచ్చు. దాని ద్వారా గురక సమస్యను కూడా దూరంగా పెట్టవచ్చు. మనం సైడ్ కు తిరిగి పడుకోవడం చాలా మంచిదండి, బ్యాక్ సైడ్ వెల్లెలగా పడుకోవడం కంటే కూడా. ఈ గురక సమస్యకి చాలా చక్కటి పరిష్కారం సింపుల్ గా. దీన్ని మనం ఇనిషియల్ డేస్ లో గురక వచ్చే టైంలో పాటించినట్లయితే జీవితంలో అసలు గురకే రాదండి. స్మోక్ కి ఎక్స్పోజ్ కావద్దండి. ఎప్పుడైతే స్మోక్ కి మనం ఎక్స్పోజ్ అవుతామో ఆక్సిజన్ లెవెల్స్ కూడా తగ్గిపోతాయి. అప్పుడు మన బ్రెయిన్ ఎక్సెసివ్ ఆక్సిజన్ కోసం ప్రయత్నిస్తూ ఉంటుంది రాత్రి టైంలో. గురక సమస్య ఉన్న వాళ్ళకి డీప్ స్లీప్ పట్టదండి. సో గురక పెట్టి నిద్రపోతున్నాడు అన్నంత మాత్రాన అతనికి డీప్ స్లీప్ పడుతున్నట్ట కాదు. మన చుట్టూ ఉన్న ఎన్విరాన్మెంట్, మన బెడ్ కావచ్చు, బెడ్షీట్ కావచ్చు, రూమ్ టెంపరేచర్ కావచ్చు, నిద్రకు సహకరించే ఎన్విరాన్మెంట్ ని సెట్ చేసుకొని పడుకున్నామంటే ఈ గురక సమస్య కూడా చాలా వరకు తగ్గుతుంది. ఇప్పుడు స్లీప్ అప్నియాకి మన చేతిలో ఉన్న పరిష్కారాల గురించి ఆలోచిద్దాం. ఈ స్లీప్ అప్నియా రాకుండా ఉండాలి అంటే ఫస్ట్ వెయిట్ లాస్ అవ్వాలండి. మన బాడీలో హెవీ వెయిట్ తో ఉన్నామని అనుకోండి, దానికి కావాల్సిన ఆక్సిజన్ సరఫరా కూడా పెరుగుతుంది. వెయిట్ లాస్ అయ్యామనుకోండి, ఎక్సెసివ్ ఫ్యాట్ రిమూవ్ చేసేస్తాం మన బాడీ నుండి, అప్పుడు ఈ గురక సమస్య కూడా తగ్గుతుంది. ఈ రెండవ సూత్రం ఏంటంటే ఈ స్లీప్ అప్నియాని తగ్గించుకోవాలంటే ఎర్లీగా భోంచేయాలి. బిఫోర్ 6
సూర్యాస్తమయానికి లోపే మనం భోజనం కంప్లీట్ చేసినట్లయితే ఈ గురక సమస్య తగ్గుతుంది. ఎందుకంటే మనం పడుకునే టయానికి 9కి కావచ్చు, 10కి కావచ్చు, ఆ టయానికి మన శరీరంలో మనం తిన్న ఆహారం పూర్తిగా జీర్ణమైపోతుంది. అప్పుడు జీర్ణక్రియకి కావాల్సినటువంటి ఆక్సిజన్, మన బాడీలో ఆర్గాన్స్ అనేవి రెస్ట్ తీసుకుంటాయి. రెస్ట్ టైంలో మనకు తక్కువ ఆక్సిజన్ వాటికి అవసరం అవుతాయి. కాబట్టి బ్రెయిన్ కి ఎక్సెసివ్ ఆక్సిజన్ అవసరం అనేది ఉండదు, ఆక్సిజన్ కొరత అనేది ఉండదు. అప్పుడు మన బ్రెయిన్ ఫోర్స్ చేయదు ఎక్కువగా ఆక్సిజన్ తీసుకోండి అని మన థ్రోట్ మజిల్స్ కి. కాబట్టి ఆక్సిజన్ తగ్గడం వల్ల, అవసరం తగ్గడం వల్ల మనకి గురక సమస్య అనేది కూడా రాదు. అంతేకాదు డీప్ గా కూడా నిద్రపడుతుంది. ఒకసారి మీరు ట్రై చేసి చూడండి. కొంతమందికి 6 o'clockకి లోపే భోజనం చేసినట్లయితే పడుకునే టైంలో ఆకలి వేస్తూ ఉంటుంది. దాన్ని మనం నివారించడానికి ఒకటే మార్గం అండి. ఆ టైంలో ఏదైనా సరే చిన్న ఫ్రూట్ తిన్నట్టయితే అది నిద్రని ప్రేరేపించడమే కాదు, చక్కటి ఎనర్జీని ఇస్తుంది నిద్రపోవడానికి. ఆ టైంలో అది స్టార్టింగ్ టైంలో మనకు ఆకలి వేస్తుంది, ఈ మన 6 o'clock లోపల భోజనం చేసినట్లు అయితే. సో అది అలవాటు చేసే కొద్దీ కూడా ఆకలి కూడా ఉండదండి పడుకునే టైంలో. గురక సమస్యకి మూడవ సొల్యూషన్ ఏంటంటే విజరల్ ఫ్యాట్ ని తగ్గించుకోవాలండి. విజరల్ ఫ్యాట్ అంటే మన స్కిన్ కింద ఉన్న ఫ్యాట్ కాదండి, మన ఆర్గాన్స్ చుట్టూ పేరుకున్నటువంటి కొవ్వు. మనము సపోజ్ మన లంగ్స్ చుట్టూ కాస్త కొవ్వు పేరుకునింది అనుకోండి, మనం శ్వాస తీసుకోవడానికి అవి ఫ్రీగా మూవ్ అవుతాయా? మన హార్ట్ చుట్టూ కొవ్వు పేరుకునింది అనుకోండి, అది దాని పని నిర్వహించడానికి ఎంత స్ట్రగుల్ చేయాల్సి ఉంటుందండి. ఆ స్ట్రగుల్ పెరిగే కొద్దీ కూడా ఆక్సిజన్ అవసరమే పెరుగుతుంది. అప్పుడు మన బ్రెయిన్ సిగ్నల్ ఇస్తుంది ఎక్కువ ఆక్సిజన్ తీసుకో అని. కాబట్టి విజరల్ ఫ్యాట్ ని తగ్గించుకోవడం చాలా ఇంపార్టెంట్ అండి. విజరల్ ఫ్యాట్ బిలో 9కి వచ్చిందంటే ఈ గురక సమస్య కూడా ఎగిరిపోతుందండి. మన చేతిలో ఉన్న పరిష్కారాలన్నీ చేసి మనం సంపూర్ణ ఆరోగ్యంగా ఉన్నాము అని మన ఫీలింగ్ మనకు వచ్చిందనుకోండి, అప్పటికీ గురక సమస్య ఉంటే డాక్టర్ని కన్సల్ట్ అయ్యి దాన్ని పర్ఫెక్ట్గా అసెస్ చేయడం కూడా చాలా అవసరం అండి. సో ఇదండి గురక సమస్యను నివారించుకునే మార్గాలు. ఈ కంటెంట్ మీకు నచ్చినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని 10 మందికి షేర్ చేయండి. థ్యాంక్ యూ.